เอา สวัสดีทุกท่าน ให้คุณพ่อเพิ่นตัดแผ่นนะพี่น้องเอ้ย ตัดแผ่นส่งมาเรื่อยๆ นะ ส่วนพ่อใหญ่วุฒิกะเป็นผู้ยื่นแผ่นมา ส่วนผมก็ยิง นี่ถ้าเฮ็ดแบบนี้นี่คราวเดียวแล้วพี่น้องเอ้ย ผู้ยิงยิง ผู้ตัดตัด รับรอง ชั่วโมงแล้ววะ เผลอๆ นี่ช่วงบ่ายเขาอาจสิได้นั่งเล่น ชั่วโมงแล้ว มันสำคัญนี่บอก นี่พอที่ละ ก่อน เหลืออีกสองแผ่น โอ้ เหลืออีกแผ่นหนึ่ง เบิ่งซะก่อน ตัวนี้สายตาล้วนๆ พี่น้องเอ้ย บ่ได้วัด บ่ได้หยังเลย สายตาล้วนๆ ตรงบ่ตรง สายตานี่ จบภารกิจ แล้วข้างนี้บัดนี้ ป๊าดโธ่ มีโอกาสได้แอ้มเบิดอยู่นี่ เบิ่งทรงแล้ว แล้วอยู่ดอกมื้อนี้หมดนี่ ปกติผมเฮ็ดผู้เดียวประมาณ 3-4 มื้อ นี่เฮ็ดหลายหลายคน 2 มื้อก็สมน้ำสมเนื้อ 2 มื้อแล้วอยู่ดอกพี่น้องเอ้ย มื้อนี้ นำเลยคุณพ่อเอ้ย เซาเมื่อยก่อนซะนะ ตัวนี้มันสิเป็นแผ่นยาวก็ได้คุณพ่อ นี่ จากพุ่นเนี่ย มันสิไปตก 3 เมตรอยู่นี่ เออ ราวๆ นี่แหละ ประมาณนี้ บ่แม่นบ่วะ ตกอยู่ไสบุ ข้อยก็บ่ฮู้คือกัน นี่แหละ ประมาณนี้แหละ ข้อยวางเหล็กไว้อยู่นี่ สิราวๆ ประมาณนี้ มันบ่ตรงกับอันนี้ก็บ่เป็นหยัง เพราะว่าตรงนี้มันมีสองอันแบบนี้เด้ ทางเทิงพุ่นข้อยเชื่อมเอาไว้สำหรับรับไม้ฝาอยู่ เข้าใจอยู่เนาะ ตอนนี้ยาวมาพี้เลยนี่ ไอ้ตัวนี้ ตอนนี้เฮาสิยิงประมาณนี้ ประมาณครึ่งหนึ่งนี่ ครึ่งหนึ่งเลย บ่ เอามาซะก่อน เดี๋ยวสิพายิงก่อน ตัวที่สอง เออ เดี๋ยวพายิงซะก่อนตัวนี้ เดี๋ยวมันสิลง เดี๋ยวสิพาเรายิงก่อนพี่น้อง เพราะว่ามันจะเป็นบานสไลด์ มันต้องเว้นเอาไว้นิดนึง เผื่อไว้ยิงตัวบานสไลด์ ลืมไป ให้เพิ่นยิงเลยบ่ได้ มันสิบ่ถืกกัน ใส่หมวกก่อนเด้อ เดี๋ยวพายิงตัวนี้ซะก่อน บานสไลด์ แกะพูดมาเสมอ เสมอแล้วบ่ ทำกันแล้วเนาะ นี่ คือเจ้าเสมอกับแจ้พู้นเลยแม่นบ่ เจ้าลองเอาลงอีกจักหน่อยมึงดู นิดนึง เอาลงอีกจักหน่อยได้บ่ เออ สิบ่ซ้ำกันก็ช่างมันดอก อีกนิดนึง เอาลงอีกนิดนึง เอาลงอีกจักหน่อย กายฝั่งนั้นก็อย่ามัน เอาลงโลด นิดนึง อีกจักหน่อย หลายๆ แหน่ อย่านิดหลาย อีกจักหน่อยมึงดู อีกนิดนึง ทำกันแล้วบ่วะ อ่ะ วางนี่ละ เดี๋ยวค่อยไล่มันเนาะ ตัวนี้นี่ ครึ่งหนึ่ง ประมาณครึ่งหนึ่ง อยู่ในฝาฝั่งพุ้นนะ ให้เหลือฮอดครึ่งหนึ่ง จะได้ไว้เฮ็ดบานสไลด์นำ บานสไลด์ก็สิได้ยิงตัวนี้ครึ่งหนึ่ง ฝั่งนี้ พอยิงไปฮอดเทิงพุ้นก็ยาว มันสิลงประมาณนี้เลย อันตัวนี้ก็เหลือไว้ครึ่งหนึ่งเด้ ตัวนี้นะ เออ แบบนี้นะ เฮ็ดเฉลี่ยให้มันได้ครึ่งหนึ่งอะนะ คันบ่เฉลี่ยก็ตัดเอา ตัดเอาอยู่นี่ ตัดให้มันได้ครึ่งหนึ่ง แล้วยิงไม้ระแนงมันสิได้ยิงใส่นี่เลยนะ ประมาณนั้นล่ะ คันลืมเหลือนี่เฮาต้องได้เสริมลงมาอีกเด้ เสริมเหล็กลงมา ก็ลองเบิ่ง ถ้ามันเฉลี่ยได้ก็เฉลี่ย คันเฉลี่ยบ่ได้ก็ตัดไม้ฝา างเลือกสุดท้ายคือเสริมเหล็ก คันมันบ่ได้ จะเอาเหล็กมาเสริม นะ พักซะก่อน พักก่อนจักหน่อยก็ได้ อยากกินตับเด็กจังเลย